본 콘텐츠는 안목을 키우는 시리즈 영상 중 제도, 정책, 상품 분석 편입니다. 다른 시리즈 영상도 골라보셔서 내 집 마련 안목 증진에 도움이 되시길 바랍니다. 공동주택의 층간소음 문제는 이제는 너무 익숙하게 접하는 문제를 넘어서 점점 더 심각해져 가고 있는 것처럼 보이고요. 이제는 제도적으로 정부의 대책을 강하게 필요로 하는 상황으로 보입니다. 건설사의 부실공사가 가장 문제라고 하는 사람도 있고, 이웃을 잘 만나야 한다고 얘기하는 사람도 있습니다. 누군가는 공동주택이 가지는 어쩔 수 없는 현실인데 너무 민감하게 반응하는 개인별의 성향 차이라고 얘기하는 사람도 봤습니다. 그런데 정말 그럴까요? 아파트는 우리 사회의 대표적인 주거 형태이고 수요자 입장에서는 전 재산에 해당이 되는데 자체적으로 대책을 마련할 수 없다고 하면 너무 불합리한 것 아닐까요? 오늘은 특히 소음에 민감한 수요자들이 할 수 있는 최선의 대안에 대해서 알아보려 합니다. 층간 소음의 발생 원인에 대해서 먼저 건축 구조를 아는 게 필요한데요. 크게 벽식 구조와 기둥식, 즉 라멘조 구조가 있습니다. 벽식은 말 그대로 세대 내 벽들이 내력벽으로서 천장을 떠받치는 구조이고, 라멘조는 기둥을 세우고 기둥 간에 보를 세우고 보 위에 천장을 받치는 구조입니다. 그렇기 때문에 벽식은 공사비가 저렴하다는 장점이 있는 반면 위층의 충격음이 내력벽을 타고 하층으로 전달이 되어 층간 소음에 더 취약하다고 알려져 있고, 라멘조는 보로 전달된 충격음이 기둥을 타고 아래층으로 전달되어 상대적으로 층간 소음이 적지만 보를 설치해야 하는 구조로 높은 공사비에 높은 층고로 인해 층수가 감소된다는 단점이 있습니다. 그래서 두 구조의 장점을 혼합한 무량판 구조가 최근에 많이 적용이 되고 있는데요. 천장을 받치는 기둥 주위에 보강철근을 덧댐으로써 보가 없이 기둥만으로 천장을 받치는 구조입니다. 층수를 확보하면서도 공간 변형이 자유로워 각광받는 구조이지만, 최근 부실 시공으로 인한 붕괴 사고로 인해 소비자들에게 우려의 시각을 많이 받는 구조입니다. 요약하자면 층 높이에 있어서 기둥식이 가장 높고, 그로 인해 공사비 부담도 기둥식이 가장 크지만 층간 소음에 있어서도 가장 유리한 구조라고 알려져 있습니다. 일각에서는 각 구조를 확인해 볼 수 있는 방법들이 인터넷상에서도 많이 소개가 되는데, 실제로 등기부상으로나 네이버 부동산에서 정확히 확인하기는 사실상 어려운 것이 현실입니다. 다음으로 중요한 요소는 표준 바닥 구조입니다. 표준 바닥 구조는 콘크리트 슬래브 위에 완충제, 경량 기포 콘크리트, 그리고 마감 몰타르를 바르고 바닥 마감재를 붙이는 구조입니다. 각 구조의 두께 규격은 제도로 규정하고 있는데, 슬래브 위에 덧붙이는 재료의 개별은 건설사들이 경쟁적으로 기술을 개발해 나가고 있는 상황입니다. 슬래브를 포함한 천장의 두께를 훨씬 두껍게 하는 것이 소음의 대안이 될 수 있겠으나, 제한된 건축물 높이에 따른 층수를 확보하기 위해서는 층고가 제한적이기 때문에 쉽지만은 않은 상황입니다. 제도적으로 현재 콘크리트 슬래브가 100mm에서 210mm까지 강화된 상황입니다. 그러면 층간 소음의 방지를 위한 제도는 어떻게 변천되어 왔는지 알아보겠습니다. 제도는 크게 층간 소음 감소를 위한 기준 마련된 기준이 점차 강화를 거쳐서 최근엔 점차 규제가 강화되는 추세가 이어지고 있습니다. 먼저 기준이라고 할 만한 것은 1992년에 건교부 고시로 내력벽식 구조 설계 지침이 고시되면서부터입니다. 이후 극강한도 설계법에 의한 철근 콘크리트 구조 설계 기준
경량 충격음 차단 구조 고시 등을 거치면서 슬라브 두께에 대한 기준으로 정립이 되었습니다. 이후 공동주택 바닥 충격음 차단 구조 인정 및 관리 기준에 중량 충격음 차단 구조가 추가되면서 슬라브 두께를 210mm로 규정하게 되고 대통령령인 주택 건설 기준 등에 관한 규정으로 충격음 차단 성능 인증 의무화 및 바닥 충격음 차단에 대한 기준인 경량 58dB, 중량 50dB이라는 기준으로 강화됩니다. 이후 바닥 구조에 따른 슬래브 두께를 별도로 규정하고 주택 성능 등급 표시제가 시행되다가 2020년부터는 성능 등급 표시제 대상이 500세대 이상으로 확대 적용이 되었습니다. 따라서 이제는 웬만한 분양 아파트의 경우 입주자 모집 공고에서 충격음 차단 성능을 확인하고 청약을 할 수 있게 되었습니다. 뿐만 아니라 여기서 그치지 않고 22년 8월 4일부터는 충격음 차단에 대한 규정이 더욱더 강화가 되었고 주택법상의 성능 검사를 통과하지 못할 경우 보완 시공을 해야 하거나 건설사에 손해배상 청구를 할 수도 있는 법적인 근거가 마련이 되었습니다. 그럼에도 층간소음에 대한 사회적 문제는 더욱 커지는 최근 추세에 따라 작년 12월 국토부가 발표한 층간소음 해소 대책 내용에는 성능검사 미달 시 준공 승인을 불허하겠다는 방침도 포함되어 있어 건설사가 반발하고 있는 상황입니다. 아직 법 통과까지는 이루어지지는 않았지만 제도적인 개선은 지속적으로 이루어질 전망으로 보입니다. 그리고 또 하나, 지난 7월에 변경된 주택법에서는 슬래브 두께를 250mm까지로 할 경우에 최고 높이를 완화하는 내용이 있어 그동안 층수 손실로 인해 주저했던 슬래브 두께 확대가 점차 많은 단지에 적용될 것으로 전망이 되고 실제 수치상으로도 우수한 층간소음 차단 성능을 가진 주택의 공급을 기대해 볼 만하겠습니다. 자, 그럼 층간소음 작은 아파트를 찾는 방법을 정리해 봅시다. 층간소음 차단에 유리한 구조로 지어진 아파트를 찾아볼 수 있겠습니다. 가능한 라멘조 구조를 찾는 게 대안이 될 수 있겠죠. 인근 중개업소나 시공사에 직접 물어볼 수도 있고요. 하지만 기존 자료에서 찾기는 매우 어렵습니다. 다음, 슬라브 두께가 되도록 두꺼운 아파트를 찾는 것도 대안이 될 것으로 보입니다. 앞서 설명드린 제도의 변천 시기에 맞게 가능한 최신 아파트를 고르는 것도 방법이겠죠. 하지만 이마저도 제도 시행 시점이 사업 승인 신청 시점이기 때문에 목표하는 아파트의 사업 승인 신청 시점까지 찾아보는 것도 쉬운 방법은 못 됩니다. 가장 확실한 방법은 그래도 500세대 이상 분양 시에 공개되는 충격음 성능 등급을 확인하는 방법일 것입니다. 그 대상이 500세대 미만이거나 사업 승인 신청 시점이 2020년 이전이면 공개 대상이 아니기 때문에 확인이 안 되는 단지들이 있는데 우수한 등급의 단지들은 공개 대상이 아니라도 공개를 하고 있습니다. 따라서 공개를 하지 않는 단지들은 모두 등급 이하라고 간주하면 크게 다르지 않아 보입니다. 청약 홈 사이트에 들어가게 되면 2020년 이후에 분양한 과거 단지들의 입주자 모집 공고를 확인해 볼 수 있기 때문에 조금만 관심을 기울이면 층간소음 관련한 인증 등급을 확인해 볼 수 있습니다. 최근에 서울에서 분양한 몇몇 단지들의 층간소음 차단 성능을 확인해 보면요. 지난주에 공고한 라체르보 푸르지오 서밋은 경량 1등급, 중량은 3급이네요. 역시 8월에 분양한 DH 방배는 경량 1급, 중량은 4급이고요. 7월에 강남에서 분양한 레미안 도곡 레벤투스는 경량 1급, 중량은 3급이고요. 기록적인 청약률을 기록했던 레미안 원 펜타스는 경량 1급,
중량 2급으로 가장 높은 급수를 받았네요. 오늘 준비한 영상은 여기까지입니다. 항상 구독자님의 유익한 컨텐츠를 고민하며 살겠습니다. 감사합니다.